സാറേ, അവൻ ഷെഫിക്കിൻ ഡിപ്പോയിലാണ് ഇപ്പോൾ ഉള്ളത്. ആണോ? അവൻ ഒറ്റയ്ക്കാണോ? തൽക്കാലം വേറെ ആരും കൂടി ഇല്ല, അവൻ ഒറ്റയ്ക്കാണ് ഉള്ളത്. അവനെ ഇങ്ങ് പൊക്കേക്ക്. ഓക്കെ സാർ. എനിക്കവനെ ഇവിടെ കിട്ടണം. സ്ഥലം നിനക്കറിയാലോ. അറിയാം സാർ. എന്നടാ വാടാ. ഇടാ. சொல்டா சொல்டா. என் பேர் குணா. எல்லோரும் என்னை படப்பா குணான்னு கூப்பிடுவாங்க. நான் ஒரு ட்ரக் டிராஃபிக்கர், போதைப் பொருள் கடத்துறவன். ட்ரக்ஸ் மாஃபியா கிட்ட வர ட்ரக்ஸ் எல்லாம் கேரளாவில் இருக்கிற மொத்த ட்ரக் டீலர் கிட்ட சர்க்கத்தான் வேலை. வேலைதான் சரி. ஆனா அதுக்கப்புறமா சரக்கு எப்படி கஸ்டமர் கிட்ட வந்து சேரும்? அதுக்கப்புறமா அப்புறம் அந்த ட்ரக்ஸ் ட்ரக் டீலர் கிட்ட வேலை செய்கிற மிடில் மேன் கிட்ட சேரும். அவங்க மூலமாக இது கஸ்டமருக்கு கைமாறும். இங்கே நமக்கு நிறைய கஸ்டமர்ஸ் இருக்காங்க. அதில் முக்கால்வாசி வந்து ஸ்கூல் ஸ்டூடெண்ட்ஸ் தான். எல்லாத்துக்கும் ஆசைப்படுற அத்தியாய வயசு. அந்த வயசு போதும் என்கிட்ட வந்து சேர்றதுக்கு. இந்த மாதிரி ட்ரக்ஸ் ரூபப்படுறதா என்னோட கேங் வேறு. ஒரு பிஸ்னஸுக்கு சேல்ஸ் எவ்வளோ இம்பார்ட்டன்ட் தான், அவ்வளோ இம்பார்ட்டன்ட் தான் என்னோட கேங். ഞങ്ങൾക്ക് எல்லாமே தலைவர் பிரம்மா. என்னோட பிரம்மா அவர் தான் சார். யார் அந்த பிரம்மா? இப்போ புரியுதா சார் பிரம்மா யாருன்னு? இதுதான் நம்ம கேங், ட்ரக்ஸ் தான் நம்ம பிஸ்னஸ். ஒரு வாட்டி அதை யூஸ் பண்ணிட்டேன்னா காலத்துக்கு அடிமை. அந்த ஆர்வம் தான் இங்கே இருக்கிற பல ட்ரக் பிஸ்னஸோட மெயின் யூஎஸ்பி. പന്ന കഴിവറ മോനെ, നിന്റെയൊക്കെ കഴിപ്പ് കാരണമാണ് പുതിയ തലമുറ നശിച്ചു പോകുന്നത്. புது தலைமுறையா? 10 வருஷத்துக்கு அப்புறம் எல்லாமே டம்மி பீஸ் தான். உன்னால ஒன்றும் பண்ண முடியாது. நீங்கள் எல்லாமே வேஸ்ட். നിന്റെയൊക്കെ പിന്നിൽ വേറെ ആരൊക്കെ ഉണ്ടടാ? പറയടാ. வலிக்குது சார். இந்த ஃபீல்டில் காம்படிஷன் ரொம்ப ஜாஸ்தி தான். நம்ம கேங் மாதிரி இன்னொரு கேங் இருக்கு. இன்னொரு கேங்? ஒரு பொலிட்டிக்கல் கேங். பார்ட்டிக்குள்ளே இருந்து இல்லீகலாக ட்ரக் பிஸ்னஸ் பண்ணுறாங்க. ആരായി വന്നിക്കാൻ
പിള്ളേരുടെ പരാതി വല്ലതും ബോധിപ്പിക്കാൻ വന്നതായിരിക്കടാ. ബിയർ തീർന്നല്ലോ സഖാവേ, ഇല്ലേ ഒരെണ്ണം തരായിരുന്നു. എന്താണ് സാറേ നീ ഈ വഴിക്കൊക്കെ? വന്ന കാര്യം പ്രസകാവേ. രാഷ്ട്രീയമില്ലാത്ത ഈ ക്യാമ്പസിൽ മാനേജ്മെന്റിന്റെ സഹായത്തോടെ സ്റ്റുഡൻസിനെ പൊളിച്ചിറക്കി അവരെ കോമാളികളൊക്കെ നിങ്ങൾ ഈ നടത്തുന്ന ഈ ബിസിനസ് ഉണ്ടല്ലോ, അത് നടക്കില്ല സഖാവേ. ഇലക്ഷൻ മീറ്റിംഗ്, യൂണിയൻ മീറ്റിംഗ്, സ്ട്രൈക്ക്, മാർച്ച്, പ്രവേശനോത്സവം, കലാശക്കൊട്ട്, മറ്റത് മറിച്ചത്, അങ്ങനെ പല ആവശ്യങ്ങൾക്കായി നിങ്ങൾ സ്റ്റുഡൻസിനെ പുറത്തിറക്കി അവരെ ഡ്രഗ്സിന് അടിമയാക്കി നിങ്ങൾ ഇല്ലീഗലായി നടത്തുന്ന ഈ ബിസിനസ് ഉണ്ടല്ലോ, അത് ഈ ക്യാമ്പസിൽ മാത്രമല്ല ഒരു ക്യാമ്പസിലും നടത്തിക്കില്ല. അത് ഞാൻ എത്തിക്കാനുള്ളിടത്ത് എത്തിച്ചോളാം. ഒന്നുമില്ലാത്തതിൻ്റെ ആയതുമല്ലേ സഖാവേ വിപ്ലവം. സ്വാതന്ത്ര്യമാണ് ലക്ഷ്യമെങ്കിൽ പോരാടണം. എൻ്റെ സ്വാതന്ത്ര്യം മണി. എന്തായാലും എൻ്റെ ബിസിനസ് കൈകടത്താൻ തൽക്കാലം നീ നിൻ്റെ പ്രസ്ഥാനവും വളർന്നിട്ടില്ല. ലാൽസലം സഖാവേ. உங்களுக்கு இந்த ஸ்டஃப் எல்லாம் எங்கிருந்து வருது? இதுக்கு பின்னாடி யாரு? இதுக்கு பின்னாடி ஒரே ஒரு ஆள் தான். ஆனால் அவர் யாருன்னு யாருக்குமே தெரியாது சார். ஒரு நாள் ஒரு டீல். என்ன டீல்? Yes, boss. Just listen. During 2020, നമ്മുടെ ഗവൺമെൻറ് എക്കണോമിക്കലി ക്രൈസിസ് നേരിട്ട സമയം. The fund came during that period wasn't from the businessmen. It was from the drug dealers. അങ്ങ് പാബ്ലോ എസ്കോബാർ മുതൽ ഇങ്ങ് ദാവൂദ് ഇബ്രാഹിം വരെ ഹാൻഡിൽ ചെയ്ത ഏക പ്രോഡക്റ്റ് ഡ്രഗ്സ്. So guys, the game is on. ഇന്ത്യയിൽ ഇങ്ങ് കേരളത്തിൽ 1056 സ്കൂളുകളിൽ we are going to distribute our product. So the task for you guys is to decode the location, find the stuff and distribute it. In case stuff ഏതെങ്കിലും കാരണത്താൽ മിസ്സായാൽ അത് മൂലമുണ്ടാകുന്ന കോൺസിക്വൻസസ് don't even think about it. സംശയം ഹലോ ആയോ? ഒരു മിനിറ്റ്. നാളത്തെ ടാർജറ്റ് നമ്മുടെ പ്ലാൻ അനുസരിച്ച് മാത്രം മൂവ് ആവും. അതിലൊരു മാറ്റം ഉണ്ടാകാൻ പാടില്ല, മനസ്സിലായല്ലോ? നമ്മളല്ലാതെ ലൊക്കേഷൻ ഇറങ്ങി ആര് വന്നാലും സാധനം നമ്മൾ എടുത്തിരിക്കും. ലൊക്കേഷൻ കിട്ടി. തരിക്കണ് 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 പല്ല് കടിക്കണ് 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 കടിക്കണ്. ഇവന്മാർ 6 എണ്ണം എടുക്കാൻ വന്നതാണോ? നിന്റെ അച്ഛൻ്റെ 2ാം കെട്ടിൻ്റെ സദ്യ ഉണ്ടാൻ വന്നതാടാ. എന്താടാ മൈര? ഇനി എന്ത് നോക്കാം ഒന്ന് നോക്കി പൊളിക്കണ് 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 പൊളിക്കണ്. എഴുതേക്കണേ എന്തിനാ?
അതിനെവിടെ പോയി നോക്കടാ. ഇവിടെങ്ങുമില്ല. முதல் வாட்டி 2 டீமும் சேம் டைமில் கேம் பிக் அவுட் பண்ணிட்டேன். ஆனால் ஸ்டஃப் மிஸ் ஆச்சு. தெரியல என்ன நடக்க போகிறேன்னு. ஸ்டஃப் மட்டும்தான் அங்கே இருந்தது குணா. பென்ட்ரைவ் எங்க? பென்ட்ரைவா? பென்ட்ரைவ் எங்கே இருக்கிறது எங்களுக்கு தெரியும். ஆனால் அதற்கு லோக்கல் பாஸ்வேர்டு மட்டும் நீ சொல்லு. பாஸ்வேர்டா? இன்னும் புரியல சார், என்ன பேசுகிறேன்? நடிக்காத குணா, எங்களுக்கு எல்லாமே தெரியும். சொல்லு. Sando. Ashley. Ruben. ലൊക്കേഷൻ ഒരേ സമയം 2 ടീം ഡീകോഡ് ചെയ്ത് പിന്നിൽ നീയാണെന്ന് ഞങ്ങൾക്കറിയാം. மன்னிச்சுங்க சார், சொல்லுங்கள் சார், மன்னிச்சு சார், தப்பு பண்ணி சார், சார் மன்னிச்சிடுங்க, மன்னிச்சிடுங்க சார், சார் தப்பு. மன்னிக்கிறதுக்கு நான் கடவுள் இல்லையே குணா. What's the password? That's what. That's me. See, help.